ఎద్దురా వేసేసాడు. సో వెల్కమ్ బ్యాక్ టు అనదర్ న్యూ వీడియో. మీరు చూస్తున్నారు అశోక్ గేమింగ్ ఎఫ్ఎఫ్. మా ఛానల్ ఎవరైనా కొత్తగా చూస్తున్నవారైతే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసి పక్కన బెల్ ఐకాన్ హెడ్ షాట్ కొట్టండి. సో ఈరోజు మన టాపిక్ ఏంటంటే గైస్, ఎనిమితో కార్ డ్రైవింగ్. సో ఈ వీడియోని మొత్తం ఎండ్ వరకు చూడండి గైస్, మీకు చాలా అంటే చాలా నచ్చుతుంది అనుకుంటున్నాను గైస్. సో లేట్ చేయకుండా వీడియోలకి వెళ్ళిపోతుంది. సో దిగగానే భీమశక్తి మీద దిగేసా. సో ఇక్కడ ఇద్దరు ఎనిమిలు వచ్చారు అబ్బా. సో వాళ్ళ పని కూడా చూసేద్దాం. సో MP5తో నడిపిస్తా. బ్లాక్ ప్యాంథర్ వచ్చాడు, బ్లాక్ ప్యాంథర్. సో ఈ వీడియోని అయితే ఎండ్ వరకు చూడండి గైస్, మీకు చాలా అంటే చాలా నచ్చుతుంది. సో ఇక్కడైతే ఒక ఎనిమి వచ్చాడు, వీడి సంగతి కూడా చూసేద్దాం. దెబ్బర్రా పాడ డ్రాగనో లేదబ్బా. సో ఓకే, ఇంకొకటి వీడెక్కడో దిగేశాడు, వాడి పని కూడా చూద్దాం. సో N94 అయితే ఎత్తాం. సో తిరిగి కొంచెం ముందుకైతే వెళుద్దాం. సో ఇక్కడ ఒక ఎనిమి ఉన్నాడు బా అప్పుడు. సో ఓకే, వీడి పని కూడా చూసేద్దాం. రాగరా జోకర్ బాబాయ్. K40 49 రే. సో ఇక్కడ ఏంటంటే గైస్, వీడియో ట్రిమ్ అయింది గైస్, కొంచెం కట్ అవ్వడం వలన నేను ట్రిమ్ చేశాను గైస్. సో ఏమనుకోవద్దండి. సో ఈ వీడియోని మొత్తం చూడండి గైస్, మీకు చాలా అంటే చాలా నచ్చుతుంది గైస్. సో ఓకే, సో మళ్ళీ తిరిగి లోడ్ చేసుకుని ఇక్కడికైతే వచ్చేసాం గైస్, భీమశక్తిలోనే కొంచెం ముందు. సో ఇక్కడ చూడండి గైస్, మనకు ఎనిమి అయితే వస్తాడు గైస్. అది నా కార్లోనే ఎక్కి నన్నే చంపడం చాలా దారుణం గైస్, అది మాత్రం. సో ఓకే, సో ఇంకా ఎవరైనా లైక్ చేయండి గైస్ త్వరగా. సో ఎనిమి వచ్చాడు, ఎనిమి గుద్దేద్దాం గైస్. సో ఓకే, కిల్. ఏం తెచ్చాడు బాబాయ్. MP40 స్కార్. ఓకే స్కార్ తీద్దామా వద్దులే, ఎస్కేసే బెటరు. సో ఓకే, వెళ్ళిపోతాం. ఇదేంట్రా బాబు, స్ట్రక్ అయిపోయింది. సో మళ్ళీ ట్రై చేద్దాం. రావే బాబు, ఇదేంట్రా రావద్దు. పోయి ఇక్కడే ఇరుక్కోవాలా బాబు. అయ్యో బాబాయ్, మనం వెళ్ళిపోదాం, ఇంకా ఇది రాదు, ఏం డ్రైవ్ చేయలేం. సో ఓకే, కారు వేసుకుని వెళ్ళిపోదాం. సో ఇక్కడ చూడండి గైస్ ఎనిమి. సో ఓకే, వచ్చేస్తున్నా, వద్దన్నా వదిలేస్తానా. ఎనిమిలో మీకే వచ్చేస్తున్నా, వద్దన్నా వదిలేస్తానా. సో ఇక్కడ చూడండి గైస్, ఎనిమి అయితే వాడు ఎప్పుడు వస్తాడో నాకే తెలియదు గైస్. ఒక్కసారిగా ప్రత్యక్షం అవుతాడు గైస్ వాడైతే. సో ఇక్కడ చూడండి గైస్, రైట్ సైడ్ ఎవరు ఎనిమిసే లేరు. సో ఇక్కడ చూసుకున్నట్లయితే మనకు ఎనిమి వచ్చేసాడు గైస్. అయ్యా బాబా, ఎనిమి కార్ డ్రైవింగ్ బాబోయ్. ఇంకొక ఎనిమిది కొట్టదురా. అయ్యా బాబాయ్, అయిపోయా, బ్లాక్ ప్యాంథర్ కథ ముగిసింది రోయ్. సో ఇంకా ఇప్పుడు ఎవరైనా లైక్ చేయకపోతే లైక్ చేయండి గైస్.
సో ఇంకా మన ఛానల్ ఎవరైనా సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేసుకోండి గైస్. సో ఇంకొక వీడియోలో మళ్ళీ కలుద్దాం గైస్. బాయ్.